މަޖިލީހުގެ ކޯރަމް، މަޖިލީހުގެ މެމްބަރުން ނަންގަވާ ލައްވައި ކުޑަދޮރުގަ ސިނގިރޭޓު ބޯން އަދި ކޮފީ ބޯން ތިއްބަވާ. އެތަނުގެ އެކަށީގެންވާ ވަރަށް ރަނގަޅަށް ކެއުމާ ބުއިމާ އެބަހުރި މުސާރަ ބޭފުޅުންނަށް އެބަ ލިބޭ. ރައްޔިތުންގެ ޚާދިމުންނޭ، ރައްޔިތުންގެ މެމްބަރުންނެކޭ، ރައްޔިތުންގެ މަތީގަ ތިބި ބައެއް ނޫނޭ. އެބޭފުޅުން ގެންނަވާ ސުވާލު ކުރީމަތާ އެނގޭނީ ކިތައް މައްސަލަތޯ މިދިޔަ އަހަރު ދިޔައީ، ބަހައްޓާފަ ހުރި ކިތައް މައްސަލަތޯ މަތާރަށް ފިލާ މަތީގެ ހިރަފުސް އަރާފަ ހުރީ. އެ ފޮޅާލައްވާ ފޮނުއްވާނެ ދުވަހަކާ ތާރީޚެއް ދެއްވާފަ 20އަކަށް ހަފްތާ ދޭން. ދެތިން މަސް ދޭން. ދީފަ ނުވެއްޖެ ކަމުގަ ވާނަމަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގެޔަށް ފޮނުވާލުމަކީ ދިވެހި ރައްޔިތުންނަށްޓަކާ ކުރަން އެންމެ ރަނގަޅު ކަމެކޭ. ނުވަތަ އެންޓި ކަރަޕްޝަން ކަމިޝަނުގެ ވެރި މީހާ ނުވަތަ އެނޫން ތަނެއްގެ ވެރި މީހަކީ ވަކި މީހަކަށް އޮތް މަގާމެއް ނޫން. އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުން މިކަން ކުރުމުގެ ފުރިހަމަ އިޚްތިޔާރު ދިވެހި ރައްޔިތުން ވަނީ ރައްޔިތުންގެ މަޖިލީހާ މަތިކޮށް، 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ނަމުގަ އަޅުގަނޑުމެން އެ ގޮނޑިތަކުގަ ބައިތިއްބާފަ. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަންޖެހޭ.